ও কটাই চাচা, কটাই চাচা, খাড়াও রবো। এগুরে, হ্যাঁ? ও বেটা, ইয়ো কিতা? কুনুবায় ওয়াজর মাইকিং করের না কিতা? মাইকিং নায় বা, আমি ডাকরাম। কিতা দেখলে? আমি লেমটা নি? ডাকরাম বা, জরুরি দরকার। ও, ডাকলে, কিওর দরবার করতে? আমি কুনু দুষ করলাম নি রে বাজান? হায় রে দুঃখ, ও বা, তুমার উপরে মামলা অইগেছে। ও হুনো চাইন, দরবার করবার আগে মামলা করি লইতে নি? আয়, কটাই মিয়া পুরানা সাবেক গুন্ডা, কুস্তি লাগাই দেই। ও বা চাচা, তুমার উপরে মামলা বা, কেস বা কেস, তুমার উপরে থানাত মামলা অইগেছে। ইন্না লিল্লাহি, কিওর মামলা বে, কে করছে? আমি জানি না বা, মেম্বারে জানইন। এ, মেম্বারর কিতা ক্ষতি করছি, মামলা দিল কেনে? জানে কর, তাবাইলিতাম কালুয়ার কালুয়ারে। কুন্তা কবে লাভলু, নিচতলা থাকি উপরতলা পর্যন্ত কাফের। মেম্বারে মামলা করছইন না, তাইন কইছইন তুমি তান গেছে যাইতায়, বুঝছো নি? আস্তে মাতবে, বাদে পুলিশ আইবো। ও লাভলু, মেম্বার অখন কই আছে? তান বাড়িত। আমি অখনউ যাইরাম রে বাবা। আমার লগে আও, তুমারে লইয়া যাইতাম আইছি। অখন কুন্তা খাইতাম নায় রে, পুলিশর বাড়ির খানি থাকি বাঁচা। আটো। কিতা কর? আটো। ও বেটা আফজল, তোর বাপ দেখি অখনো আইলা না। কই গেলা আগে অখান বুঝি। চুলাত তরকারির লবণ নাই, গেলা লবণর লাগি, আর খবর নাই। কাম সারছে, লবণ কিনাত গিয়া কটাই মিয়া নিখোঁজ। উবাও, ফেসবুকে একটা পোস্ট দিলাই। আমার তরকারি নষ্ট অই যার, তুই ফাজলামি কররে নি? না গো, বেটারে বারইয়া তুকানি থাকি ঘরো বইয়া অপেক্ষা করা বালা, কারণ বেটায় ডাকলে তো হুনতা নায়। যা রে বাবা, গিয়া দেখ গেলা কই। অউ তো বেদনা এখান দিলাইলায়। শান্তি মতো এখান ঘন্টা ঘরো যে বইতাম, ইতার কুনু কুদরতউ নাই। যাইবে নি বারইয়া? যাইরাম, টেকা দেও। টেকা দি কিতা করতে? গাড়ি ভাড়া লাগবো না কিতা? তুমার তানরে তুকানির আমার সময় নাই। টেকা দিলাও, লবণ লইয়া আইমু গিয়া। আর আমার গেছে টেকা নাই, আগে তোর বাপরে গিয়া তুকাইয়া আনগি। যা রে বাবা, টপ পারি যা। হ্যাঁ, টপ পারি যা। দেখো চাইবার শুনা, অখন বেটারে গিয়া আমি কই পাইতাম? এ, পাইছি। লাভলুর বাড়ি থাকি গিয়া লবণ আইন্নুই। মেম্বার ঘরো নি বা? ও মেম্বার। ঘরো আছইন, জুরে ডাক দেও। ও মেম্বার, ও পুত, বারো রে বা। কটাই চাচা, আইছো নি বা? ওই রে, ও বা। আও, ঘরো বইবায় নি? না, বইতাম নায়, অন্য কইলাও। আমি কইতাম নায়, কইতায় তো তুমি। ও হুনো চাইন, আমি কিতা কইতাম? কইতায় তো তুমি বা। আমি নিরীহ মানষর উপরে ই গজব কেনে? উবাও, শান্তি অইয়া উবাও, কইরাম। ও বা, কইছইন শান্তি অইয়া উবাইতায়। হ্যাঁ? উবাইতাম? কিলা উবাইতাম রে পুত? সর্বাঙ্গে তুফান চলের। কটাই চাচা, তুমার উপরে তো বা ডাকাতি মামলা অইগেছে। ডাকাতি? কার বাড়ি অইছে? আমি কুন্তা জানি না। ইখান তো আমিও জানি না বা। অইলে তুমি বলে ডাকাতি মামলার আসামি। আমি কার ডাকাতি করলাম? ও মেম্বার, তুমি জানলায় কিলা? আমারে থানা থাকি ওসি সাবে ফোন দিছলা, কইছইন তুমারে লগে লইয়া যাইতাম। ও মেম্বার, আমি লবণ কিনাত যাইতাম, বউয়ে বারছার, অউ দেখো টেকা। ও বা, তুমি থানাত না গেলে অউ লবণ তারা কামো লাগাইবো। কিতা কামো লাগাইবো? আইচ্ছা, যেছাতা কাম দেউক, পারমু, অইলে খালি আমারে জেলো হারাইতো না কইস। আল্লা মাবুদ, পিটিয়া ছাল তুলিয়া লবণ লাগাইবো। ই মুসিবত থাকি বাঁচার কুনু রাস্তা নাই নি মেম্বার? আছে, তবে থানাত যাইতে অইবো। ও মেম্বার, খাইবায় নে বাদে রে বা, আগে চাচারে বাঁচাও। ও বা, খাইতাম কইছি না, কইছি থানাত যাইতাম। ই খালরে লইয়া বড় বিপদর মাঝে আছি। আমারে নিও না রে বা, ধরিয়া বাক্সত ভরিলিবো। এরে হুনো, মনো করো আমার লগে দেখা অইছে না, তুমি একলা যাওগি। না, না, তুমারে লইয়া যাওয়া লাগবো। লাভলু। জি মেম্বার সাব। তুই একটু খিয়াল রাখিস, আমি ঘর থাকি মানিব্যাগটা লই আই। ও লাভলু, তোরে ইশারায় কিতা বুঝাইলো মেম্বারে? কইছইন তুমারে ধইরা রাখতাম। এই বেটা এমলা, আমি যুদি বাঘ বার অইতাম, তে তোর গালাত খাড়াইলাম অনে নি? আমি ওলা দৌড় মারলাম অনে। ও কটাই চাচা, ও কটাই চাচা, দেখলায় নি, হ্যাঁ? আর দৌড়িতে দৌড়িতে বাড়িত গেলাম গি অনে। এ কিতা বে? কটাই চাচা কই? বেটা তো বাগছইন। অউ তো পুরা ফাঁসি গেলা। চল ইউনিয়নো যাই, বাদাম পড়লে এমনেউ দৌড়িয়া আইবানে। আয়, আট আমার লগে আয়। আয়। মাই গো, কিতা কররায়? আব্বা, বাবা, আমি না নি তুমারে আর কষ্ট দিতাম না। আমার আক্কেল আলীয়ে কইছে না নি, আমারে লন্ডন নিবো গি। মাই গো, তুই আমারে মাফ করি দিস গো মাই। আমি বাপ অইয়া শরম নাই শরম। আমি কান্দি না, আমার আব্বা কান্দে। আমি কান্দি না, আমার আক্কেল আলী আইবো। ও পুত, আক্কেল আলী গো মাই আর দুনিয়াইত নাই, হে আইতো কই থাকি? কে কইলো নাই? আমার আক্কেল আলী আমার লগে আছে। আমার আক্কেল আলী আমারে দিয়া কুনুখানো যাইতো নায়, যাইতো নায়। ও আল্লাহ রে বা, ই আড়ুয়ারে আমি কিলান বুঝাইতাম? ও মাই, আও রে পুত, ঘরো আও। ইনো নু বই রইছো, তুমার নু ঠান্ডা লাগবো। লাগতো নায়, আমার আক্কেল আলী আমারে না পাইলে আবার যাইবো গি। হে বেটি, কতবার কইতাম, আক্কেল আলী নু আর ফিরিয়া আইতো নায়। আব্বা, তুমি আমারে গুদাম দিলাইছো নি? কান্দিস না বেটি, আক্কেল আলী আইলে আমি ঘরো নিয়া বওয়াইমু। অখন আও রে পুত, ঘরো আও, আত মুখ ধইয়া কিচ্ছু খাও। আচ্ছা, কইরায় তো। দেখো, আমার আক্কেল আলী মরি গেছে, আর কুনুদিন কইবায় নি। না গো মাই, কইতাম না। আও, ঘরো আও। ও আব্দুল, আব্দুল রে, ও আব্দুল, হায় রে হায়। কিতা বা? কিতা অইছে? হ্যাঁ? কিতা অইছে? ওই, কি অইছে? কিচ্ছু অইছে না। তবে ওই যে ইগুরে বাবারে শেষমেশ দেখিলাম। সবটা ঠিক আছে, খালি তুমার লুঙ্গিখান একটু পুরান অইগেছে। হ্যাঁ? এরে, কিতা অইছে তুমার? ই হেরান অইয়া কই থাকি আইরায়? আস্তে মাতো, যে কুনু সময় বিপদ নাজিল অইযিতো পারে। বিপদ? কিতা কামাই করিয়া আইছো? আমি জানি গো, কিগুরে কিবা মাতিয়া বুঝাইতা পারছইন না, মারিয়া আইছইন। উবা রে বা, বিষয়টা বুঝতে দে। এরে, আমার লবণ আনাত গিয়া কই লুকাইছলায়? কিতা কয় বেটা তোর মায়? লবণ বা, লবণ। এ, লবণ বানাইরায় নি? কটাই না ডাকাতি মামলার আসামি, আমারে লুকাইয়া তো। ডাকাতি মামলার আসামি? ইতা কিতা কও? ও হুনো, আমার বেটা রাস্তার দুনিয়ায় কাঁপে, আমি বুলে শান্তি অইয়া বইতাম। ও আব্বা, মামলা কিওর বা? আমি কুন্তা জানি না রে পুত। মনুয়ে কইছে আমার উপরে বুলে কিগে মামলা করি দিছে। তে করবো না নি? আস্তা দিন চক্কর আর চক্কর। দেখো, কুনবায় আত লাড়ালাড়ি করছইন। ও বেটা, কিতা কইবে, পক্ষে না বিপক্ষে? সরাসরি বিপক্ষে। হ্যাঁ? নিমো আর অবলা বিপক্ষে গেলে কি গো? ও বেটা আফজল, এক কাম করো, বাবার কাপড় চোপড় খানা তুমি আটাইয়া দাও, নিয়া যাইমু গি। ও বিপদ রে, আর কুনু পথ দেখলায় না নি তুমি? ও বেটা আফজল, তুই আমার তা মেম্বারর গেছে যা রে বাবা, গিয়া বিষয়টা বুঝিয়া আয়। আচ্ছা, আমি যাইরাম, তুমি বেটারে গিয়া সামলাও। আসসালামু আলাইকুম মদরিছ চাচা। ওয়ালাইকুম সালাম। কিতারে লাবলু, বালা আছো নি? আমি বালা আছি, অইলে কটাইমার অবস্থা খারাপ। কিতা অইছে ভাইসাবর? তাইন তো ডাকাতি মামলার আসামি। দূর, ইতা কিতা কস? ইতার বয়স আছে নি তান? আইনে ইতা বুঝে নি বা, আর বুড়া মানষে কিতা ডাকাতি করে না নি? করতো পারে, অইলে ভাইসাব অতার মানুষ নি? কিতা কইতাম রে বা মদরিছ চাচা, বেটা তো বাগি গেছইন। কেনে? বাগতা কেনে? তে হুনুক্কা চাচা। তাইন অখন কই আছইন জানোস নি? দৌড় মাইরা কুনবায় গেছইন, তাইনউ জানইন। আইচ্ছা, আমি দেখিয়ার বিষয়টা, ইতা কেউর লগে মাতিস না। না বা, তুমি নিজর থাকায় কইলাম, ইতা মাতার বিষয় নি। আইচ্ছা রে বাবা, তুই কই যাইতে যা। জি চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আব্বা, হাছা করি এখান কথা কও চাই। আচ্ছা রে পুত, শালা তোর মামুর জাগা ধরিলিবা। আম্মা, দেখো চাইন গো, আস্তে মাততাম কিলা? আস্তে মাতলে তাইন হুনবা নি? হুনমু রে, হুনমু, বাবার কানে কানে কইলা। ইখান থাকি হুনি লইলায়? অখন বিপদো পড়িয়া সর্বাঙ্গ সতেজ আছে মিসেস জাহানারা বেগম। আইচ্ছা, কও চাইন, তুমি চানপুর কিতার লাগি গেছলায়? কুনপুর? চানপুর বা। চানপুর কিতা বেটা? চানপুর এক বেটায় মামলা করছে বুলে, তানরেও আসামি দিছে। কিতা গো, হিবায় কিতা হেঙ্গার অখান করছে না কিতা? ও পুত, ও বেটিগুরে অখান থাকি হরাইলা, নাইলে কটাইমিয়া ডাকাতি মামলা নায়, মার্ডার মামলাত ফাঁসি যাইবাউ। আমি নু উচিত মাতিলাই। হে, পক্ষে না বিপক্ষে বেটা? পুরা বিপক্ষে। না রে পুত, লাড়ির তলে আগুন থাকলে ইনো বইবায় কিলা? আস্তা কোন সময় পুলিশ আইলে ধরাইয়া দিলাইবো। আমার আশা ছাড়ি দে রে পুত, আমার আশা ছাড়ি দে। আব্বা, তুমি কই যাও বাবা রিয়া? ও আব্বা, দেখো চাই, বালা মুখে এখান মাতও মাততায় পারো না তুমি। ওই, আমি উচিত মাত মাতিলাই। ও বেটা আফজল, অনো খাড়া চাই। কিতা বা, তুমার কিতা দরকার লাগলো? ভাইসাবর ইতা কিতা হুনলাম, হাছা নি? তুমারে কইতাম কেনে? বিপদর সময় ধরম দেখতায় নায় নি? ও বেটা ভাতিজা, হকলরে এক পাল্লায় ওজন করিস না। ভাইসাব অখন কই আছইন? কি সুন্দর কৌশল, নায় নি বা? আব্বা কই আছইন কইতাম, আর তুমি পুলিশ দিয়া গিয়া ধরাই আইতায়। ইতা কিতা কস বেটা আফজল? ঠিকউ কইরাম, তুমারে চিনি না নি? অত জলদি ভুলি গেছি নি মনো করো? বাবারে, তুমরার ভিতরে ইতা থাকতো পারে বেটাইন, অইলে আমার ভিতরে ইতা কুন্তাউ রইছে না। কেউ কেউর ভিতরে হামাইতো পারে না, আমরার সমস্যা আমরা দেখমু, তুমি ইনো নাক গলানিত আইও না। হায় রে হায়, ভাতিজায় বুঝলো না। এই বেটি, এই, তুই কে গো? ও বা চাও, আমার ঘরো হাম মারিবার আমার কল্লা দি না করে। দেখি চাইন তুই কে? এই বেটি, তোর বাড়ি কই? আমি বেবাইলে রে, হাসতে পার। কাইল রাইত কই আছলায়? আর ই শাড়ি ইখান কার? ইখান কার বাড়ি জানোস না নি? তোর হাই কটাই মিয়ার। কইছি শাড়ি ইখান কার? কুন বেটির গালাত আছলায়? ইখান লাবলুর বউর, তোর আল্লার দোহাই, আস্তে মাত। কিতা? তুমি লাবলুর বউর গেছে আছলায়? ইগুনু তুমার ভাতিজার বউ। ও মাইলে নেউরি, শাড়ির মাঝে কিতা লেখা থাকে নি নাম? উঠানো পাইয়া সারিয়া আইছি কাম। অখন এক কাম কর, চাইরটা ভাত দে, পেটর ভুকে আটতাম পাররাম না। আস্তা রাইত কেনো কেনো মশায় খাইছে। খাইতায় তো, ঘরো আইতায়। না, আইরাম না, আত ধইয়া খাইলাইমুনে। কইছি ঘরো আইতায়, আখতা নেটওয়ার্ক যায়গি নি? ঘরো যাইতাম না, অনো আনিয়া দিলাম। শালা তোর বাবায় পুলিশ আইবো, আইয়া ধরি লইবো, যা, যা। আচ্ছা, দিরাম। আল্লাহ, কুন বিপদি অইলাম রে। আল্লাহ, আমার এই বিপদো ফালানির দরকার কিতা? আমি কার ডাকাতি করলাম? ও পুলিশ, হ্যাঁ, আমি যদি পুলিশি চাকরি পাইলাইতাম, তে তো আর আমারে কে ধরলো নে, আমি মানষরে ধরলাম নে। মেম্বার সাব বাড়িত নি? ও মেম্বার সাব। আফজল নি রে? তোর বাপ কই? আব্বার কুনু খুঁজ পাত্তা নাই। কই গেছইন, আল্লায়উ বালা জানইন। তাইন তো দৌড় মারিয়া ভুল করলা। আমি চাইছলাম ওসি সাবর গেছে গিয়া বিষয়টা সমাধান করিলাম অইনে। তে দেখইন না মেম্বার সাব, কিচ্ছু করা যায় নি? এখন আর অইতো নায় রে বাবা, মামলা ওয়ারেন্ট অইগেছে, এখন তোর বাপরে পাইলেউ ধরিলিবো। সর্বনাশ, এখন কিতা করা যায় মেম্বার সাব? একটা উপায় আছে, যদি বাদী পক্ষর লগে আপোষ করা যায়। আপনে দেখইন মেম্বার সাব, যেন যেতা লাগে আমরা করমু। আখতা কুনদিন বেটা কুনানো পড়িয়া মরি যিবা। বেটার আখলে মররা। তুমি মাতিও না রে বা, আস্তা গাঁও উড়াইলিছো 1 ঘন্টার ভিতরে। হাছা নি রে? হুরুকালর অভ্যাস তো, ছাড়তাম পাররাম না। ইতা ঠিক নায় রে বা, মাইনষর বদনাম উড়ানি। মেম্বার সাব, আপনে দেখউক্কা যোগাযোগ করিয়া, আমি কাইল একবার আইমুনে। আচ্ছা, আমি আইজউ যোগাযোগ করার চেষ্টা কররাম। তে আর আমি যাইগি মেম্বার সাব। আচ্ছা। এই লাভলু, তুই বাড়িত থাক, আমি দেখি কিচ্ছু করা যায় নি। জি আচ্ছা মেম্বার সাব। খেয়াল রাখিস। জি আচ্ছা। থাক, বাড়িত থাক। না। আসামি অইলেও বনে পিঠ ঘুরে না। চিকায় লাড়া মারলে বুঝা যায় পুলিশ আইছে। অইলে একটা জিনিস বুঝলাম না, আমার উপরে মামলা কেনে দিল? কে দিল, কেনে দিল, কিতার লাগি দিল? ইনো কে গো বে? তুই আক্কেল আলী নি? বেটি পুলিশ, তুকাননি আমারে? এই বেটা, কে তুই? মাই গো, আমি কটাই মিয়া। বুড়া, তুমারে তো কুনানো দেখছি দেখছি লাগের। ও বেটি, আমি তুমার চাচা গো মাই, আক্কেল আলীর বাপ। পাইছি তোরে, তুই আমার আক্কেল আলীরে মারছত, আইজ তোরে আমি খাইছি। এই, কিতা কস? কিতা কইতে চাইরে তুই? তোরে আজকে বান্দিলিমু। এই, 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 কে আছো বাঁচাও রে। এই, আমারে পাগলার হাত থাকি বাঁচাও। আমারে নিয়া পুলিশর গেছে দিলাও। এই, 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 চুমকি, এই, এই, sir, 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 sir. আল্লাহ, আল্লাহ। কিতা বা কটাই চাচা? বাবা রে, আমি তো তুমার গেছে যাইতাম আছলাম বা মেম্বার। মাঝপথো হারছিল মদরিছর ফুড়ি আমার বান্দিনি ভাইয়া। তুমি বাড়িত যাওগি, তুমার বিষয়টা লইয়া আমি সমাধানর চেষ্টা কররাম। ওই চেষ্টা করো, যে যাতা মারি ধরছিল রে বাবা, আমার গেছে লাগে ইতা মদরিছর চক্রান্ত। আন্তাজি আর অখন মাতিও না, অখন বাড়িত যাওগি। হক্কল সময় হুনো, আর মাঝে মাঝে নেটওয়ার্ক ফেইল মারি দে, নায় নি? এই, আস্তে মাত, আস্তে মাত, যাইয়ার গিয়া। ও মনু ভাই, ওগুরে ধরো বা, ওগুরে নিয়া পানিত চুবাইলাই। ইতা পারে না রে বইন, আয়, আয় আমার লগে, তোরে নিয়া বাড়িত দি। আয়, আট, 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 আট। ও চুমকি, ও বেটি চুমকি, কই গেলে? ইয়া আল্লাহ রে বা, আইজও ফুড়িগু গেছে ঘর থাকি বারইয়া। হ্যাঁ, কই গেল? ও চুমকি, চুমকি। ও মদরিছ চাচা। হ্যাঁ? অনু দেখি আমার ফুড়ি কই গেছি? কুনুখানো নায়, পথো পাইয়া লইয়া আইলাম। বালা করছো রে ফুত, এমনে বালা, আখতা বারইয়া যায়গি। ইতা তো চিন্তার বিষয় রে বাবা, তাইরে একটা বালা ডাক্তর দেখাও, দরকার অয় ঢাকাত লইয়া যাও। পয়সার তো দরকার রে বাবা, এক মামলাত পড়িয়া বাড়ি বাদে আর সবতাউ তো বেচিলিলাম। কিতা করবায় রে বা মদরিছ চাচা, সবউ কপাল। ওই, আল্লার দরবারো সবর রে বাবা। আয় গো মাই, ঘরো আয়। ওবা, কাইল একবার বিকালে আমার বাড়িত যাইও, দেখি কিতা করা যায়। আইচ্ছা রে বাবা। হুনো, চুমকিরেও লগে করি লইয়া যাইও। তাইরে নিয়া কিতা করতাম? পয়সার ব্যবস্থা করি দিতে পারলে সুজা তাইরে লইয়া ঢাকাত যাইবায়। আইচ্ছা রে বাবা, আল্লায় তুমার বালা করুক। তে আর আমি যাইগি মদরিছ চাচা। ওই রে ফুত, কষ্ট করলায়, আল্লার হাওলা। আচ্ছা। আয় গো মাই, ঘরো আয়। ঘরো কেউ আছইন নি? আছইন নি কেউ ঘরো? ও, লাভলু ভাই নি? কিতা বেটা লাভলু, কুনু দরকার নি? মেম্বার সাবে পাঠাইছইন, কাইল বিকালে আইতায়, টেকা 5 লাখ লইয়া মামলা আপোষ করার লাগি। 5 লাখ? অত টেকা পাইতাম কই রে বাবা? ইখান আমি কিতা কইতাম গো? বাঁচতে অইলে কইও, কাইল বিকালে টেকা 5 লাখ লইয়া যাইতা, নাইলে বিপদো পড়বা। আমি যাইয়ার গি। ও আম্মা, অখন টেকা 5 লাখ পাইতাম কই? যেলা অয়, তোর বাপরে তো বাঁচানি লাগবো। আগে তারে তুকাইয়া বার কর। ফেরারি আসামি তুকাইয়া বার করা যায়নি? পাইবে, লাবলুর খেরর ঘরো। তুমি জানলায় কিলা? যাইতে সময় তাইন কয়েল লইয়া গেছইন, আমি জানি তাইন অনো থাকইন। তে আর যাও, রাইত অউক, আমি যাইমুনে। আব্বা, আমারে অত সুন্দর করি হাজাইয়া কই লইয়া যাও? আক্কেল আলীর কাছে নি? ওই বেটি, আগে তুমারে বাবায় বালা ডাক্তর দেখাইমু, এর বাদে তুমি বালা অইযিবায়। আব্বা, আমি বালা অইগেলে আমারে তো আর আক্কেল আলী মারতো না, না নি বাবা? ওই গো মাই, আট, দেরি অইযার। তুমি কান্দো কেনে বা? কইলাম নু, আমার আক্কেল আলী মরছে না। ওই গো মাই, মরছে না। আটো, আটো রে, আটো, আটো। ওই আও। এই। বারোই আও। শুনা কিন্তু, আমারে ছাড়ি দে। হুন, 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 বাবায় কই, আমার কথা হুন। আমি আর কেউর গিয়া খেরো ঘরো ঘুমাইতাম না। কথা দিলাম, বাবারে ছাড়ি দে। তুমারে কিতার লাগি গিয়া আনছি, আগে অখান তো হুনতায়। কিতা কইলে বুঝছি না, আগে ছাড় দে। এই বেটা, ছাড়িস না, দৌড় দিলাইবা। না রে পুত, কিলাইতাম না, ছাড় আমারে। তে আর আবাতেই হুনো, মেম্বারে কইছইন তারার লগে আপস করি দিবা, টেকা 5 লাখ লাগবো। দিলাও রে পুত, 5 লাখ দিয়া বাবার জান বাঁচাও। আমি কই থাকি দিতাম? আমি টেকা বানাই নি? আমিও তো টেকা কই পাইতাম, আমার আর জীবনর শেষ রক্ষা অইলো না রে পুত। এরে, জানর বড় কুন্তা নাই, ফুবর বন্দর জাগা সব বেচিলাও। এ, কিতা কইলো বেটা? পক্ষে না বিপক্ষে? আইজ পক্ষে বা, আম্মায় কইছইন ফুবর বন্দর সব জাগা বেচিলিতাম। বেচিলাইতে পারবে নি বাবার গাত আত তুলতে? ফুবর বন্দর জাগা বেচিলিতাম বা। আস্তে মাত, আইবো বেটা, অখন জাগা কিনবো কে? আমি মাতছি মেম্বারর লগে, তাইন কইছইন তাইন কিনবা, কইছইন তুমারে লইয়া যাইতাম। পুলিশ আনাইবো নি? না, সমাধান করিয়া দিবা, টেকা 5 লাখ দিয়া। যাউক গি টেকা, 5 লাখ যাউক, সমস্যা নাই। হায় রে মশার কামড়। আম্মা, তুমি ঘরো যাও, গিয়া দলিলগুন লইয়া দরজা লাগাইয়া আইও। আও। বাবা রে, বাবা। ও মেম্বার, ই তো দেখিয়ার আমার দুশমন তুমার কান্দাত বওয়াইয়া রাখি দিলায়। বাদী পক্ষ কই? বাদী পক্ষ আর, অখন বও, তুমি বও, দলিল আনছো নি? আনছি মেম্বার সাব। ও নৌকা। কটাই চাচা, হুনো, মামলা আমি তুমার উপরে দিছি, মিথ্যা মামলা। হে? ও কিতা কও তুমি? ইখান কেনে করলায়? মনো আছে নি কটাই চাচা তুমার? তুমার ফুয়া আক্কেল আলীর লগে মদরিছ চাচার ফুরি বিয়া দিতায় না করি তুমি মদরিছ চাচার উপরে মিথ্যা মামলা করছিলায়। ও মেম্বার, হি মাত ইনো আনরায় কেনে? আনরাম অউ কারণে, তুমার অউ মিথ্যা মামলার কারণে মদরিছ মিয়া জাগা জমিন বেচিয়াও কুল পাইছইন না। বিনা দোষে 3 বছর জেল খাটা লাগছে। আমি তুমারে অনুরোধ করছিলাম, কিন্তু তুমি আমার কথা হুনছিলায় না। শেষ পর্যন্ত তুমি অউ ফুরিগুরু নিরাপত্তা দিছো না। মেম্বার সাব, আপনে ইতা কিতা কইন? আমি তো ইতা কুন্তাউ জানি না। তুই বিদেশ আছলে, হুন আফজল, তুই ছোট ভাই, তোরে কিতা কইতাম? অউ কটাই চাচায় তান আপন ভাতিজি, তান ফুয়ার লগে বিয়া দিতা না করি, বাইরে তাইন জেল খাটাইছইন। অউ সুযোগে আক্কেল আলীয়ে চুমকির একাকিত্বরে সুযোগ নিছে, আর লন্ডনি এক ফুরি বিয়া করিয়া হে এখন লন্ডন। অউ চুমকিরে জানানি অইছে আক্কেল আলী মারা গেছে। অউ কথা হুনিয়া অউ ফুরিটা আইজ পাগল। ও আব্বা, ইতা কিতা হাছা নি বা? অত জোরে মাতা লাগতো নায় রে আফজল, তোর বাপে হক্কলতাউ হুনইন, ইতা অইলো তান ভেলকি। আম্মা, তুমিও? বাবা রে, আমার কুনু দোষ নাই, সব দোষ তোর বাপর। মদরিছ চাচা, ধরো, অনো টেকা 5 লাখ আছে, তুমি চুমকির চিকিৎসা করাইও, আর তুমার বাড়িঘর অতা ঠিক করাইও। একটা অইলো গিয়া কটাই মিয়ার জরিমানা, আর তুমার ক্ষতিপূরণ। না মেম্বার, আমার কিচ্ছু লাগতো নায়। নসিবো যা আছে, তা মানিয়া নিছিগি। আর আমার ফুড়ির নসিবো যেতা আছে, অতাউ অইবো। আমার কিচ্ছু লাগতো নায় রে বাবা, কিচ্ছু লাগতো নায়। আয় গো মাই। খাড়াও চাচাজি, আইজ তুমার প্রতি কুনু অন্যায় অইতো নায়। তুমার যা ক্ষতি অইছে, তা হয়তো আমরা পূরণ করতাম পারতাম নায়। তবে তুমার মত থাকলে আমি চুমকিরে বিয়া করতাম চাই। বাবা আফজল, আমি অনেক বড় ভুল করছি, তার কিছুটা সুযোগ তুই করিয়া দিছস। বাপ অইয়া আমি তোর গেছে ঋণী অইগেলাম। ভাই মদরিছ, আমার সব ভুলর লাগি আমি তোর গেছে মাফ চাইরাম, তুই আমারে মাফ করি দিস। ভাইসাব। আয় রে ভাই, কিচ্ছু কইস না, তুই আমার বুকো থাক। মাই চুমকি, আও, তুমি আমার কান্দাত আও। আমার আক্কেল আলী কই? অউ নু তোর আক্কেল আলী বেটি। কটাই চাচা, আমি তুমারে মিছা মামলার কথা কইয়া হেরানি করানির লাগি রে বা, আমি দুঃখিত। এছাড়া মিছা মামলাত পড়লে একটা মানুষর কতখানি কষ্ট অয়, ইকটা বুঝানির তুমারে আমার পথ আছিল। না মেম্বার, তুমরা কেউর উপরে আমার কুনু রাগ নাই, তুমরা খালি আমারে মাফ করি দিও। এখনকুর পয়লা কামটা অইলো গি আমার চুমকি মামুনিরে আমি চিকিৎসা করানিটা। ও কটাই চাচা, আমার বউর শাড়িখান পাইলাম না বা। দূর হারামজাদা, আস্তে মাত, নয়া এখান কিনিয়া দিমু, ও তারা সাক্ষী।